కలభంబుల్ సెరలాడున్ పల్వలముల్ ఆఘ్రాణించి మట్టాడుచున్ పలభూజంబుల రాయుచున్ చివురు జంపంబుల్ వడిన్ మేయుచున్ పులులన్ కారిను పోతులన్ మృగములన్ పోనీక శిక్షించుచున్ కొలకులన్ సొచ్చి కలంచుచున్ గిరులపై గొబ్బిళ్ళు గోరాడుచున్. ఆ సమయంలో గున్న ఏనుగులు పచ్చిక బయళ్ళని వాసన చూసి తొక్కుతూ పండ్ల చెట్లను రాసుకుంటూ చిగుళ్ళు మేస్తూ పులులను దున్నపోతులను జింకలను తప్పించుకొని పోకుండా నిలిపి దండించుతూ మడుగులలో దిగి కలగుండు పెడుతూ కొండల మీద వినోదంగా ఆడుకుంటూ విహరింపసాగాయి. ఎక్కడ చూచిన లెక్కకు ఎక్కువయ్యి అడవి నడుచు ఇభయూదములో ఒక్క కరినాథుడు ఎడతెగి చిక్కెనొక కరేణు కోటి సేవింపగన్. ఎక్కడ చూసినా లెక్క పెట్టేందుకు వీలుగాని విధంగా ఆ అడవిలో విహరిస్తున్న ఆ గజ సమూహంలో ఒక్క గజనాథుడు వెనకపడ్డాడు. కొన్ని ఆడ ఏనుగులు అతనిని సేవిస్తూ అతని వెనకాలే ఉన్నాయి. ఇట్లు వెనుక ముందట ఉభయ పార్శ్వంబుల దృష్టార్థితంబులై అరుగుదించు ఏనుంగుకములన్ కానక తెరంగు తప్పి తొలంగుడుపడు ఈశ్వరాయత్తంబైన చిత్తంబు సంవిత్తంబుగా కుండుటం చేసి తానును తన కరేణు సముదయంబును ఒక్క తెరువైపోవుచు. ఈ విధంగా వెనుక ముందు ఉభయ పార్శ్వాలలోనూ వస్తున్న ఏనుగుల గుంపు కనపడక దారి తప్పి దూరంగా నిలిచిపోయిన ఆ గజరాజు ఈశ్వర సంకల్పం చేత కొన్ని ఆడ ఏనుగులు తనను వెంబడిస్తూ రాగా వేరే దారి పట్టి పోతున్నాడు. పల్వలంబుల లేత పచ్చిక మచ్చిక చెలుల కందిచ్చు అచ్చికములేక ఇవురు జంపముల క్రొవ్వెలయు పూగొమ్మల ప్రాణవల్లభలకు పాలువెట్టు ఘనదాన శీతల కర్ణతాళంబుల దయితల చెమటాచు తనువులరసి మృదువుగా కొమ్ముల మెల్లన గళములు నివురుచు ప్రేమతో నిరపు వలపు పిరుదు చిక్కట్లడగ్గరి ప్రేమతోడ డాసి మూర్ఖుని దివికి తొండంబు సాచు వెద వివేకించు క్రీడించు విశ్రమించు మత్తమాతంగమల్లంబు మహిమతోడ. ఆ సమయంలో గజరాజు బల్లిదుడై తన ప్రియురాండ్రకు నీటి గుంటల పక్కన ఉండే లేత పచ్చికను మచ్చికతో అందిస్తూ చిగుళ్ల గుత్తులను పూలకొమ్మలను కోసిపెడుతూ మదజలంతో తడిసిన విసినికర్ల వంటి తన చెవులతో వాటి చెమటలు పోగొడుతూ తన దంతాలతో ప్రియురాండ్ర మెడల కింద మెల్లగా గోకుతూ భార్యల వెనుక వైపు చేరి మూచూచి తొండాన్ని పైకెత్తి ఆకాశంలోకి చూపుతూ ఋతు సమయాన్ని గుర్తించుతూ క్రీడిస్తూ విహరిస్తూ ఉన్నాడు.